บ่แม่นชาติไปที่แล้วหรือชาตินี้แหละ แต่กี้คน แต่ภาคอีสานเฮาเอิ้นแจกข้าวเนาะ ภาคกลางเขาเอิ้นทำบุญ 100 วันมั่ง ทำบุญ 10 ปีมั่งเนาะ ถ้าเป็นทางจีนเขาเอิ้นหยัง เซ็งเม้งบ่ หรือวันไหว้บรรพบุรุษเนาะ ทางจีนสิเอิ้นวันไหว้บรรพบุรุษ นี่ แม่นล่ะ วันไหว้บรรพบุรุษนี่หยังเขานั่นแหละ แต่มันผิดด้วยวิธีการหลายอันหลายอย่าง คือมันเป็นของทานก็บ่บริสุทธิ์ ของทานบ่บริสุทธิ์เด้ กินเหล้าเมายาเนาะ แจกข้าวทางเฮานี่มักฆ่าวัวฆ่าควาย กินเหล้าเมายา ฆ่าสัตว์ต่างๆ สารพัด และผู้มีเงินแหน่ก็จ้างหนัง จ้างหมอลำ มหรสพ พวกงานการดนตรีต่างๆ สารพัดสารเพ แล้วมีเล่นก็เอาไปเล่นในวัดนั่นแหละ บ่มีหม่องอื่นเล่นเด้อ แต่กี้สถานที่อิหยังก็ต้องไปเฮ็ดในบริเวณวัด ซึ่งบ่ได้เข้าใจคำว่าวัดนี่คือหยัง เป็นสถานที่ปฏิบัติในธุดงควัตร เป็นสถานที่ละกิเลส บ่แม่นสถานที่รื่นเริงบันเทิง เข้าใจบ่ล่ะ นั่นแหละ มันเลยผิดเบิดทุกอย่างเลย เป็นฮอดหนี้สงฆ์ เป็นฮอด บ่แม่นสงฆ์แค่อยู่ในวัดแค่นั้นเด้ สงฆ์ใหญ่เลย นั่นแหละ หลายอย่างที่พวกเฮาบ่เข้าใจ ก็ฆ่าวัวฆ่าควาย หอยแครงแมลงภู่ ปลาดุกปลานิล สารพัดเนาะ ทั้งหมึกทั้งอิหยังแล เป็ดไก่ ก็กินเหล้าเมายา มีรถแข่ง รถบั้ม รถหยัง รถแห่ซุมื้อนี้เนาะ ตีกันฆ่ากันกะมัง สารพัด มันเป็นบุญอยู่บ่ล่ะ แล้วหมู่สงฆ์ บ่ตำหนิหมู่สงฆ์นั่นน่ะ ว่าแต่ของทานในภัตตาหารหกบริสุทธิ์ หมู่สงฆ์บ่บริสุทธิ์ก็ซ่าง แต่ว่าของทานบริสุทธิ์ แล้วเขาก็ทานด้วยความบริสุทธิ์ใจ ทานนั้นไปคือเก่า สงฆ์บ่บริสุทธิ์ก็ซ่าง อย่างหนึ่ง แต่ว่าการทานก็บ่มีการขอพร้อมเด้ จื่อไว้นี่เด้อ ผู้ใดเกิดว่ามาให้ทานทำบุญรักษาศีล หรือให้ทานแรงงานตัวเองอยู่ในนี่ก็ตาม เงินก็ตาม แรงงานก็ตาม อย่าขออย่าแลก อานิสงส์มันบ่ได้ มันเป็นของต่ำ ให้ร่ำให้รวย ให้ถูกหวยรวยเบอร์ อย่าเฮ็ด มันสิไปอุทิศผลทานบุญกุศลกรรมดีให้แด่มารดาบิดาหรือญาติผู้ตาย พวกหมู่พวกก็ตาม บ่ไป เพราะว่ามันเอาของหนึ่งไปแลกของหนึ่ง แม่นบ่ล่ะ แต่ของอยากได้อยู่แล้ว แต่ของแลกอยู่แล้ว มันสิเอาหยัง มันสิไปอยู่บ่ ก็รอแต่ถ้าแลกเท่านั้นนะเนาะ และเริ่มว่าทำบุญบางคนในทาน มีที่คนในคนในทาน วงการสูง มีความอยากได้อยากดี อยากมีอยากเป็นนะ เป็นโลกๆ นี่แหละ มันเลยบ่ไป บ่สามารถรับบุญได้ พวกที่รอรับอยู่นั่นเลยฮ้ายขึ้นเมือเลย แม่นบ่ล่ะ ที่เขามารอรับนี่ มันมาจากคำว่าสายญาติแห่งการกระทำ พวกที่มีจิตสมรู้ร่วมคิดซึ่งกันและกัน มีกรรมเป็นเผ่าพันธุ์ กัมมทายาทา กัมมโยนิ กัมมบันธุ กัมมปฏิสารณา จะ กัมมกริสสันติ เนี่ย กัลยาณัง ปากังวานี่ บ่ว่าทำบุญและบาปร่วมกัน จะบอกปาปะกังวา แปลว่าไม่ว่าจะทำบุญและบาปร่วมกันเนี่ย ย่อมเป็นทายาทของกรรม เป็นผู้รับผลของกรรมนั้นๆ สืบไป ว่าจั่งซั้น ในมื้อนั้นมีความเกี่ยวโยงกันก็มาคือกัน บ่แม่นแต่พ่อแต่แม่ได้รับดอก ในพวกสมรู้ร่วมคิดนำกันก็มาเหมือนกัน แต่ว่าเฮาสิอุทิศตรงซะก่อน แล้วจั่ง มันนำไปเอาเองดอก อุทิศตรงเฉพาะมารดาบิดาซะก่อน จั่งซั้น มันบ่แม่นแค่ว่าของทานที่เป็นอาหาร ยารักษาโรค เครื่องนุ่งที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ แม่นหยังเครื่องอำนวยความสะดวกต่างๆ แม่นหยังแน่ล่ะ ก็พัดลมก็ตาม แม่นบ่ล่ะ สิเป็นพัดลม สิเป็นน้ำมัน สิเป็นอิหยังก็ว่าไป หลายอย่างของใช้ สบู่ ยาสีฟัน และผ้าขนหนู ก็ว่าไปนะ รองเท้า เกิบ ว่าซั่นล่ะ อันเดียวกันบ่ รองเท้ากับเกิบ บ่แม่น โดยพวกเฮาอะ เกิบมันคือเกิบแตะ รองเท้าคือต้องใส่สวมเอา พวกเฮาเอิ้นกันเนาะ คนภาคกลางเขาสิเข้าใจว่าอันเดียวกันเด้ ภาษาอีสานมันเป็นภาษาสละสลวยตรง เกิบก็คือเกิบแตะนี่แหละ ใส่บ่แม่นหุ้มส้นหุ้มข้อ บ่แม่นใส่บิดตีนเนาะ แต่ว่ารองเท้าก็คือรองเท้าใส่ไปโรงเรียน แม่นบ่ล่ะ ผู้ใดมีความเชื่อมั่นว่ามันเป็นไปจริงได้ก็มา ราะว่าเฮาบ่บังคับไผให้เชื่อ เราไม่ไปบังคับผู้ใดได้ พูดให้ฟังเฉยๆ ไม่ได้พูดให้เชื่อ แล้วก็ไม่ได้บังคับ มีแต่บอกหนทางการบำเพ็ญบุญกุศลกรรมดีเท่านั้นนะ มีผู้ใดบังคับไผได้ดอก แม่นบ่ล่ะ บ่ได้